ในเฟซบุ๊กว่ากราบสาธุเจ้า ก็อนุโมทนากับคุณโยมวงเดือน จิตโสภีพงษ์เนอะ ถ้าหากว่าท่านก่ำลังฮับฟังฮับชมก็เจริญพร อนุโมทนาเนอะ บรรดาญาติโยมต้านตังหลาย นี่เองก็คือความลำบากของชีวิต สิ่งที่ฮักที่หวังเหล่านั้นมันจะสมรักความหวังไปเสียทุกอย่างเมื่อใดล่ะ หวังไว้ลอยได้สมหวังเพียงนึ่งก็ยาก และโดยปกติจิตใจ๋ของเฮาก็มักจะหวังอะหยังมากกว่าความเป๋นจริง ตี้ควรได้ตั้งร้อยเท่า ปันเท่าเสมอ ได้มาเพียงนึ่ง แล้วจะฮักษาของฮัก ของหวง คนสงวนเหล่านั้นไว้หื้อยั่งยืนก็ยากอีกเหลียวไหล ทั้งนั้น ซึ่งก็บรรดาญาติโยมตังหลาย ทุกสิ่งทุกอย่าง บ่ว่าจะเป๋นตี้ฮักหรือตี้จัง มักจะมีลักษณะเปลี่ยนแปลง บ่มีความจีรังยั่งยืน แล้วก็ยิ่งเป๋นความลำบากของชีวิตนะ ก็ทำหื้อชีวิตของคนเฮานั้นเพิ่มขึ้นในเรื่องของความลำบาก ในก๋านต๋ามลักษณะฮักษาของฮักของใค่เหล่านั้น ร้อยทั้งร้อยตี้ต้องทุ่มเทชีวิตลงไปกับสิ่งเหล่านั้น ต้องทนอาบเหงื่อต่างน้ำ ต้องอดต๋าหลับขับต๋านอน ต้องหวาดผวาวิ่งพล่านไปอย่างหัวซุกหัวซุน เพื่อแสวงหาเครื่องอุปกรณ์ในก๋านสร้างความสุขหื้อแก่ตั๋วเอง แต่ในตี้สุดก็คว้าน้ำเหลว ต๋อนนี้ก็มีคุณโยมจริยา ชัยพิสิทธิ์นะ ได้ทักเข้ามาว่าสาธุเจ้า ก็อนุโมทนาเน่อกับคุณโยมตี้ได้แท็กเข้ามาในกล่องข้อความของอาตมาภาพ ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับคุณโยมจริยา ชัยพิสิทธิ์นะครับ ตี้ได้ฮับฟังฮับชมอยู่ในขณะนี้ ก็อนุโมทนาเน่อญาติโยมสาธุชนตังหลาย ต๋อนนี้ก็มีคุณโยมอำไพ วีรสะ จากบ้านต้นผึ้ง อำเภอเมือง จังหวัดละปูน อันเป๋นสายใยญาติปี้น้องสายละปูนของอาตมาภาพ ก็ได้มาฮับชม ก่ำลังฮับชมในเฟซบุ๊กในต๋อนนี้ ก็ขอเจริญพรกับคุณโยมอำไพ วีรสะตวยเน่อ ตี้ได้เข้ามาฮับชมในส่วนของสายนะ ต๋อนนี้ก็มีคุณโยมเทิดเกียรติ ชัยมั่น จากบ้านธนสารวิลล่า ได้ทักเข้ามาอู้จ๋าในกล่องข้อความ ฮับชมอยู่ในขณะนี้ ก็เจริญพรกับคุณโยมเทิดเกียรติ ชัยมั่นเน่อ ปี๋ใหม่ก็หื้อมีความสุขกายสบายใจ๋ ทุกผู้ทุกท่านตี้ได้เข้ามาทักทายในรายก๋านต๋อนนี้ บรรดาญาติโยมต้านสาธุชนต้านตังหลาย ต๋อนนี้ก็มีหลวงพ่อพระครูสุวัชชัยสถิต เจ้าคณะตำบลอุโมงค์เขต 2 เจ้าอาวาสวัดชัยสถาน วิหารตาบแต้มแลคำ เมืองล้านนา เมืองละปูน วัดชัยสถานได้เข้ามาฮับฟังฮับชมในเฟซบุ๊กในต๋อนนี้ ก็อนุโมทนากับหลวงพ่อพระครูสุวัชชัยสถิต เจ้าคณะตำบลอุโมงค์เขต 2 เจ้าอาวาสวัดชัยสถาน วิหารตาบแต้มแลคำเน่อ ขออนุโมทนาตวยนะครับ สวัสดีปี๋ใหม่ตวยนะครับเน่อ ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ขอหลวงพ่อมีความสุขกายสบายใจ๋ตวยนะครับ ในโอกาสนี้จะได้ขอหยิบยกทุกสิ่งทุกอย่าง บ่ว่าจะเป๋นตี้ฮักหรือจะเป๋นตี้ชัง มักจะมีลักษณะเปลี่ยนแปลง บ่มีความจีรังยั่งยืน ยิ่งเป๋นความลำบากของชีวิตเพิ่มขึ้นในก๋านต๋ามฮักษาของฮักของใคร่ เต้าอั้นร้อยทั้งร้อยตี้ต้องทุ่มเทชีวิตลงไปกับสิ่งเหล่านั้น ต้องทนอาบเหงื่อ แล้วก็ได้ต่างน้ำต่างอดต๋าหลับขับต๋านอน ต้องหวาดผวาวิ่งพล่านไปอย่างหัวซุกหัวซุน เพื่อแสวงหาเครื่องอุปกรณ์ในก๋านสร้างความสุขหื้อแก่ตั๋วเฮา แต่ในตี้สุดก็คว้าน้ำเหลวนะ ในเถรีภาษิตจากคาถาว่า กามทั้งหลายบ่เตี้ยง บ่ยั่งยืน เต็มไปด้วยความตุ๊กข์และพิษอันร้ายแรง อันร้ายกาจ ประดุจก้อนเหล็กอันร้อนซ่า เป๋นต้นเค้าแห่งความคับแค้นใจ๋ และมีความตุ๊กข์เป๋นดอกเป๋นผล นี่แหละเรื่องของกาม ผู้ใดอดได้ ต้านกล่าวว่าเป๋นพระ ละได้เป๋นดี ประก๋านนั้นแล ต๋อนนี้หลวงพ่อท่านพระครูสุวัฒน์ ชัยสถิต ได้ทักเข้ามาในกล่องข้อความ อนุโมทนากับหลวงพ่อด้วยนะครับ ได้อวยพรหื้อหลวงพ่อก็เช่นเดียวกั๋นเน่อ ว่าอนุโมทนาขอบคุณนะครับ จะขอมอบกลอนคติธรรมหื้อบรรดาญาติโยมได้รับฟังว่า ถ้าอดได้เป๋นพระ ชนะเป๋นบาป ยิ่งเป๋นลาภ เสริมสร้างทางกุศล ยิ่งละได้ยิ่งดีมีมงคล จะหลุดพ้นความชั่วตัวอัปรีย์ อดไม่ได้เป๋นมารโบราณว่า เราเกิดมาเป๋นคนไม่พ้นผี ไม่ละเว้นชั่วร้ายก็ไม่ดี จะอัปรีย์เลวคนไปจนตาย อันนี้ก็ขอฝากบรรดาญาติโยมเป๋นข้อคิด คติเตือนใจ๋ว่า ถ้าเฮาละความโกรธ เฮาก็จะบ่เสียตั๋วเฮา ตั๋วบุคคลเฮา ถ้าเฮาละความโมโหโทโส เฮาก็จะบ่เสียของนะ จะบ่ทำลายสิ่งของตี้เกิดขึ้น และเฮาลดละในสิ่งตี้เป๋นความใค่ กิเลสตัณหานัก เฮาก็จะบ่สูญเสียครอบครัวตี้สร้างสรรค์ตี้ความดี อันนี้ก็ขอบอกกล่าวกับบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังตี้ก่ำลังฮับฟังรายก๋านธรรมะอยู่ในขณะนี้ หื้อนำไปกึ๊ด นำไปพิจารณาเถิงคุณงามความดีของต๋นตั๋วของเฮาในญาติโยมต้านตังหลาย บรรดาญาติโยมต้านสาธุชนต้านตังหลายนะ เมื่อเฮาได้ฮู้จักธรรมะในก๋านลดความโกรธ ลดความโมโห ลดกิเลสตัณหาความใค่แล้ว ก็พยายามฝึกปฏิบัติ หัดปฏิเสธ ซึ่งสมัยนี้ผู้ปกครองส่วนใหญ่มีความรู้สึกตรงกั๋นคือเป๋นห่วงลูกหลานตั๋วเอง เกรงว่าลูกจะประพฤติผิดคิดชั่ว ถลำตั๋วไปเกื้อกลั้วกับเพื่อนเลวๆ ซึ่งมีอยู่เต็มสังคม พฤติกรรมต่างๆ ที่วัยรุ่นยุคนี้ได้แสดงออก ล้วนแต่เป๋นเครื่องชี้หื้อหันเถิงความบ่ปลอดภัย ไปบ่รอดของเด็กตี้เปราะบางห่างศาสนา เช่น ตั้งแก๊ง รวมกลุ่มสุมหัวกั๋นนะ ประกอบกิจตี้ผิดศีลผิดธรรม ตั้งแต่เสพของมึนเมา ดื่มดมดูดสูบฉีด ออกอาละวาด ฟาดฟันสุจริตชนบนท้องถนน แก๊งเหล่านี้นิยมอิสระ ไร้วัฒนธรรม ไร้ก๋านปกครอง และไร้ระเบียบวินัย แย่งผู้ชายนะ แย่งผู้หญิง ริรักในวัยเฮียน จับคู่กั๋น เกินคาดฟาดฟันกั๋น เพราะแย่งผู้หญิงและผู้จาย เด็กมัธยมประถมบ่กั๋วอาย นัดเพื่อนหญิงชายไปพบเจอกั๋น ช่วงชิงศักดิ์ศรี ใค่ยามเป๋นบ่ได้ ต้องก๋านเด่น แต่ไร้ความดี อวดเบ่งบารมี เพราะป้อแม่หรือญาติปี้น้องเป๋นเจ้าใหญ่นายโต มีอำนาจวาสนาบารมี ก็เลยใจ๊อำนาจนั้นมาฟาดฟันเบ่งกับกั๋นนะ กับคนอื่น หนี้แค้นต้องชำระ ยกพวกตี๋กั๋น ตี้บ่ฮู้ว่าโกรธกั๋นเรื่องอะหยัง ตั้งแต่ชาติไหนเมื่อใด แล้วก็บ่มีเหตุผล สนอยู่อย่างเดียว ดูบ่ชอบหน้ามึง ประชดสังคม ประชดประชันป้อแม่ครูบาอาจ๋ารย์ ด้วยก๋านสำเริงสำราญในสถานตี้ต่างๆ ทำตั๋วเหมือนเชื้อโรค สร้างจุดสนใจ๋ด้วยวิธีไร้คุณธรรม พฤติกรรมเหล่านี้บรรดาญาติโยมต้านตังหลาย ป้อแม่ผู้ปกครองครูบาอาจ๋ารย์ และผู้เกี่ยวข้องทุกฝ่าย ต่างตระหนักและห่วงใยมุ่งแก้ไขปัญหากั๋นตลอดมา ทางออกของเรื่องนี้ก็จึงคิดว่า ถึงเวลาแล้วตี้ผู้ใหญ่ควรต้องหันมาใส่ใจ๋ละอ่อน อย่างจริงจังด้วยความรักความเข้าใจ๋ หื้ออภัย แล้วก็หื้อความอบอุ่นอย่างแท้จริง ผู้ใหญ่ต้องดูแลความรัก หื้ออภัย และความอบอุ่นอย่างแท้จริง ผู้ใหญ่ต้องดูแลและเข้าใจ๋เด็กๆ เข้าใจ๋ละอ่อน และพร้อมที่จะแก้ไขหื้อความช่วยเหลืออย่างจริงจัง และทำไมเด็กจึงเป๋นอย่างนี้ เด็กหงอยเหงา เด็กเศร้าสร้อย เด็กคอยโชคชะต๋า เด็กรอเตวดามาจ้วย เด็กดื้อ เด็กด้าน เด็กร่าน เด็กชน เด็กเป๋นคนเผลอใจ๋ เป๋นคนใฝ่ต่ำ อันนี้แหละบรรดาญาติโยมต้านสาธุชนต้านตังหลายนะ พยายาม ผู้ใหญ่ตี้ก่ำลังฮับฟังอยู่ในขณะนี้ก็พยายามเอาอกเอาใจ๋ละอ่อน พยายามหันหน้ามาหาละอ่อน เพื่อจะได้หื้อละอ่อนนั้นได้มีขวัญก๋ำลังใจ๋ บ่จะได้เป๋นคนขี้เหงา จะได้บ่เป๋นคนเศร้า บ่ได้เป๋นคนผู้ตี้รอคอยวาสนา แล้วก็บ่เป๋นเด็กดื้อเด็กด้านนะ เพราะฉะนั้นก็ต้องขอฝากคุณป้อคุณแม่ ปู่ย่าตายาย ลุงป้าน้าอาทุกท่านทุกคนนะ ตี้ฮับฟังอยู่ในขณะนี้เพื่อเป๋นกุศลตี้เกิดขึ้นในญาติโยมต้านตังหลาย ต๋อนนี้ก็มีคุณโยมฟอด พร้อมฟิตเนาะ วีรสะนะ ได้ทักเข้ามา ได้ไหว้สาเข้ามา พนมมือก็อนุโมทนาตี้ฮับฟังอยู่ในขณะนี้เนอะ ก็อนุโมทนาขอบคุณ ทั้งหมดนี้ล้วนมีสาเหตุทั้งสิ้น ถ้าคนใหญ่มัวแต่โทษเวรกรรม ความชอบช้ำก็บ่สิ้นสุดแน่นอน ดังนั้นผู้ใหญ่จึงต้องคอย ผู้ใหญ่ก็ต้องฝึกปฏิบัติดังนี้ อย่าเอาอารมณ์เสีย ผู้ใหญ่จะต้องบ่ทำลายอารมณ์ใสๆ ของละอ่อน แล้วก็อย่าเอาเสียงทะเลาะของป้อของแม่ ไปทำลายเสียงหัวเราะของลูก อย่าเอาเสียงบ่นเสียงด่าไปสร้างปัญหาหื้อลูก อย่าขี้งกเห็นแก่เงินจนเกินความเพลิดเพลินของลูก อย่าเอาวงเหล้าวงไพ่ไปสร้างความจัญไรหื้อลูก เมื่อผู้ใหญ่ฝึกปฏิบัติแล้ว เด็กก็ต้องหัดปฏิเสธด้วยดังนี้ อย่าอารมณ์เดือด เวลาเฮียนอย่าโดด อย่าใส่สายเดี่ยว อย่าโชว์สะดือ อย่าเที่ยวดึก อย่าใส่ส้นตึก แล้วก็อย่ามือเติบนะ อย่าใจ๋แตก อย่าแหกคอก อย่านอกครู อย่าบู๊กับคนอื่น อย่าฝ่าฟันกติกา อย่าเสวนากับคนชั่ว อย่ามัวอบายมุขนะ หื้อฝึกปฏิบัติ หัดปฏิเสธกั๋นพ่อง สังคมเฮาก็จะน่าอยู่กั๋นเยอะไป อันนี้ก็ต้องขอฝากกับบรรดาญาติโยมตี้เป๋นป้อเป๋นแม่ ต้องคอยพร่ำสอน ฝึกปฏิบัติหื้อลูกหัดปฏิเสธนะ ในสิ่งตี้เป๋นกิเลสอบายมุขนะ ต่างๆ แล้วก็จะทำหื้อตั๋วละอ่อนนั้นบ่มีความเสื่อมนะ ญาติโยมต้านตังหลาย ต๋อนนี้ก็มีคุณหมออุดม อุดมวัฒนกูล หรือว่าคุณหมอวชิรศักดิ์ ได้ก่ำลังฮับชมอยู่ในขณะนี้ ก็เจริญพรเน่อกับคุณโยมหมอวชิรศักดิ์ อุดมวัฒนกูล ท่านผู้รักษาการผู้อำนวยการโรงพยาบาลส่งเสริมสุขภาพตำบลบ้านหนองไคร้ ตำบลหนองจ๊อมเน่อ ขออนุโมทนา เจริญพรตวยเน่อ เจริญพร เจริญพร บรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย ตี้ก่ำลังฮับฟังรายการธรรมะยามบ่ายในขณะนี้ ซึ่งอาตมาภาพ พระครูปลัดกิติพงศ์ กิติโสภโณ นะ พระอาจารย์แก่น ก่ำลังอู้จ๋าในรายการธรรมะ ได้อู้ในเรื่องของกิเลสตัณหา ความโกรธ ความโมโห ความเป๋นความใคร่ในชีวิต แล้วก็ก๋านฝึกปฏิบัติ ฝึกหัดไว้สอนลูกสอนหลาน สอนวัยรุ่น ก็หื้อแนวตางตี้เป๋นประโยชน์กับบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังอยู่ในขณะนี้ ต๋อนนี้ก็มีคุณโยมล่า สัตตพัฒพล นะ สาธุ สาธุเจ้าค่ะ ได้มาในรายก๋านธรรมะตี้อาตมาภาพก่ำลังจัด อนุโมทนากับคุณโยมล่า สัตตพัฒพลเน่อ ตี้ได้รับฟังรับชมอยู่ในขณะนี้ อนุโมทนาเน่อ บรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังต้านตังหลาย ซึ่งในส่วนของก๋านนำเอาสาระธรรมมาอู้จ๋า เป๋นสิ่งตี้เป๋นคุณธรรมประจ๋ำตั๋ว โดยเฉพาะคงจะเป๋นแนวตางนึ่งตี้จะคอยสอน จะคอยบอก จะคอยอู้ จะคอยจ๋ากับบรรดาป้อแม่ของละอ่อน แล้วก็บรรดาปู่ย่าตายายตี้ก่ำลังเลี้ยงละอ่อน โดยเฉพาะเป๋นละอ่อนวัยรุ่น ก็พยายามหื้อได้หันหน้ามาหายังดูลูกเต้านะ ตี้ก่ำลังเป๋นวัยรุ่น พยายามตักเตือนสิ่งแวดล้อม เพราะบ่าเดี่ยวนี้สิ่งแวดล้อมตังหลายเนี่ย มันเป๋นสิ่งตี้บ่ว่าจะเป๋นด้านโทรศัพท์ก็ดี ด้านเทคโนโลยีสารสนเทศ ในส่วนของสื่อ มันเป๋นเกี่ยวกับก๋านรุนแรง บ่ว่าจะเป๋นเกม บ่ว่าจะเป๋นทุกอย่างนะ เกิดขึ้นนะ ก็พยายามคอยดู คอยตัก คอยเตือนหื้อลูกหลานของต้านได้มีจิตสำนึก จิตสำนึก ปลูกจิตสำนึกหื้อดีนะ ญาติโยมต้านตังหลาย ต๋อนนี้ก็อาตมาภาพก็คงจะได้อู้จ๋าธรรมะเพิ่มเติมในหัวข้อว่า จื้ออะหยังต้องเข้าใจ๋ตั้งจื้อ อันนี้ก็เป๋นเรื่องของก๋านตั้งจื้อ ญาติโยมต้านตังหลาย ซึ่งคนสมัยใหม่นิยมตั้งจื้อลูกจาย ลูกสาวหื้อมีความหมายอันดีเลิศ ประเสริฐศรีสูงสุด จื้อส่วนใหญ่จึงไพเราะเพราะพริ้ง และมีที่มาจากภาษาบาลีสันสกฤตทั้งสิ้น เช่น นาถวดี ศรีอำไพ ไชยไลฤดี เมธีปรเมศ อันนี้เป๋นต้น อันที่จริงนะ ญาติโยมต้านตังหลาย จื้อก็คือจื้อ สมมุติกั๋นขึ้นมาเพื่อเรียกกั๋นว่า บ่เกี่ยวกับก๋านกระทำ สังเกตดู บางคนจื้อนายดี แต่มันชั่วสารพัด บางคนจื้อรวย แต่ชีวิตจ๋นเหลือเกิน บางคนจื้อนางสาวเทพอัปสร แต่ใบหน้าดูบ่จืด ไปวัดต๋อนก๋างวันบ่ได้ ต้องหลบๆ ไป เพราะเธอมีใบหน้าที่เป๋นอาวุธ บรรดาญาติโยมต้านสาธุชนต้านตังหลาย ความจริงมนุษย์เฮาตั้งจื้อเรียกกั๋นดีๆ ทั้งนั้น ผู้รู้ก่อนจะตั้งจื้อก็ดูตำราทั้งโหราศาสตร์ และทักษาตำราตั้งจื้อ พยายามสรรหาพยัญชนะ และสระตี้เป๋นที่มาของมงคลทั้งสิ้น เช่น ต้องนำอักษรตี้ได้ทั้งบริวาร อายุ เดช ศรี มูละ อุตสาหะ มนตรี แต่ต้องบ่หื้อมีอักขระอักษรกาลกิณีเกิดขึ้น เพราะบ่เป๋นมงคล ถ้าคนเฮาตระหนักและสำนึกในความดีงาม ความวิเศษเหมือนจื้อตี้ตั้งเรียกขานกั๋น โลกนี้คงน่าอยู่ขึ้นอีกเยอะ เหมือนจื้อในเรื่องนี้ก็คือเมียพระอินทร์สี่นาง ล้วนแล้วแต่จื้อเพราะๆ และมีความหมายที่ดีเหลือเกิน ถ้าเฮานำความหมายของจื้อเหล่านั้นมาประพฤติปฏิบัติ ความร่มเย็นความเป๋นสุขก็จะเกิดขึ้นแน่นอน เมียพระอินทร์สี่นางก็คือ นางสุธรรมา นางสุจิตรา นางสุนันทา และนางสุชาดา สุธรรมาก็คือผู้มีธรรมะดี น้อมนำมาปฏิบัติ ประพฤติปฏิบัติ ชีวิตขาดธรรมะบ่ได้ ต้องยึดมั่นกตัญญู ใฝ่ฮู้ใฝ่เฮียน มีความเพียรสม่ำเสมอ อย่าเผลอใจ๋ใฝ่ต่ำ เชื่อฟังกำผู้หลักผู้ใหญ่ ห่างไก๋ยาเสพติด พัฒนาจิตเสมอ จื้อตี้สองเรียกว่าสุจิตรา ก็คือผู้กึ๊ดดี คนใดหากจิตใจ๋ใฝ่ดี กึ๊ดดีอยู่เสมอ ก๋านอยู่ร่วมกั๋นในสังคมก็จักเอื้ออาทร ยกย่องหื้อเกียรติกั๋น ลักษณะของจิตตี้กึ๊ดดีก็คือจิตตี้บ่พยายามอาฆาตขุ่นเคือง บ่โลภอยากได้ของเขา และเห็นถูกต๋ามทำนองของธรรม หรือหลักก๋านกึ๊ดก่อนตัดสินใจ๋ พูดและทำ โบราณอาจ๋ารย์ต้านสอนว่า ถ้านึกเถิงข้างหน้าแล้วมีหวัง นึกเถิงข้างหลังแล้วก็เป๋นสุข ทำได้พูดได้ แต่ถ้านึกเถิงข้างหน้าแล้วหมดหวัง นึกเถิงข้างหลังแล้วเป๋นตุ๊กข์ อย่าไปทำ อย่าไปอู้ สุนันทา แปลว่าผู้เพลิดเพลิน ดี หมายเถิงอยู่ตี้ไหนใครๆ ก็ฮัก จากเขาก็อาลัย ไปเขาก็กึ๊ดเถิง เพราะเป๋นคนตี้ใครๆ ก็อยากต้อนรับขับสู้ คนลักษณะนี้ได้แก่คนยิ้มแย้มแจ่มใส ทักทายสนทนาวาจ๋าไพเราะ สงเคราะห์เอื้ออาทร และก็เอื้อเฟื้อ ช่วยเหลือบ่หวังผล บ่เลือกบุคคลหรือชนชั้น สุชาดา แปลว่าผู้เกิดมาดี เกิดมาแล้วบ่เสียชาติเกิด เกิดมาแล้วถ้าจะหื้อได้จื้อว่าเกิดมาดีก็ต้องฮู้จักแทนคุณสี่คุณคือ แทนคุณแผ่นดิน แทนคุณศาสนา แทนคุณกษัตรา แทนค่าน้ำนม ได้ทดแทนอย่างนี้บ่เจื้อนา บ่เสียทีตี้จะได้เกิดมาชาตินึ่ง อย่าลืมว่าจื้อนั้นบ่ใจ้สำคัญก็แต๊ แต่ถ้าหื้อดียิ่ง ก็ต้องปฏิบัติต๋ามจริงไปต๋ามจื้อนั้นๆ เถิด ก็จักประเสริฐเลิศคน เรื่องอย่างนี้อยู่ตี้ตั๋วใผตั๋วมันนะ เพราะว่าเตือนใครไม่ดีเท่าเราเตือนตัว ฝึกอะไรไม่ดีเท่าเราฝึกตัว ฟ้องใครไม่ดีเท่าเราฟ้องตัว ตัดสินใจไม่ดีเท่าเราตัดสินตัว ดูอะไรไม่ดีเท่าเราดูตัว รู้อะไรไม่ดีเท่าเรารู้ตัว ชนะใครไม่ดีเท่าเราชนะตัว อันนี้แหละบรรดาญาติโยมต้านสาธุชนต้านตังหลาย สิ่งตี้อาตมาภาพได้อู้จ๋าว่า สิ่งตี้เกิดขึ้นในเรื่องของจื้อของนามของเฮานั้นนะ แม้นว่าจะตั้งจื้อแบบไหน ตั้งจื้อจะใดนะ ต้องเข้าใจ๋ในก๋านตั้งจื้อ มันบ่เกี่ยวกับลักษณะนิสัยของบุคคล ก็เหมือนตี้ได้ยกตั๋วอย่างเมียพระอินทร์ทั้งสี่นาง ก็คือก๋านตั้งจื้อของนางสุธรรมา นางสุจิตรา นางสุนันทา และนางสุชาดา แต่แล้วเมื่อมีก๋านตั้งจื้อแบบนี้ ชีวิตของบุคคลคนนั้น เมียพระอินทร์ เขาก็มีก๋านพัฒนาชีวิต ปฏิบัติชีวิตของตั๋วเอง เมื่ออยู่ในฟากฟ้าสรวงสวรรค์ ก็ทำปฏิบัติต๋ามนะ เป๋นคนธรรมะดี เป๋นคนกึ๊ดดี แล้วก็ยังเพลิดเพลิน แล้วก็ยังเป๋นคนตี้เกิดมาแล้วบ่เสียชาติเกิด เพราะว่าได้ฮักษาแทนคุณแผ่นดินนะ แทนคุณศาสนา แทนคุณกษัตรา และก็แทนค่าน้ำนม แทนค่าน้ำนมก็คือทดแทนบุญคุณของป้อของแม่นะ ญาติโยมต้านตังหลาย อย่างตี้ได้มีสุภาษิต ได้นักปราชญ์ต้านกล่าวว่า เตียนอะหยังก็เต้า บ่เต้าเตียนตั๋ว ฝึกอะหยังก็บ่เต้าฝึกตั๋วเฮา ฟ้องใผก็บ่เต้าฟ้องตั๋วเฮา ตัดสินอะหยังบ่เต้าตัดสินตั๋วเอง และก็ดูรู้ชนะก็บ่เต้าดูตั๋วเอง ทำตั๋วเอง แล้วก็จะชนะตั๋วเองได้ ก็เพราะว่าเตียมตั๋วของเฮาเป๋นผู้พิจารณานั่นเอง ญาติโยมต้านตังหลาย เพราะ ราะฉะนั้นในส่วนนี้ก็ขอหื้อบรรดาญาติโยมสาธุชน เป๋นช่วงห้วงของก๋านส่งท้ายปี๋เก่า เพื่อตี้จะไปต้อนฮับปี๋ใหม่ บรรดาก็พยายามก็เตือนตั๋วเก่า ฝึกตั๋วเอง ฟ้องตั๋วเอง ตัดสินใจ๋ตั๋วเอง แล้วก็ดูฮู้ตั๋วเองว่าตั๋วเฮาชนะตั๋วเฮาแล้วยัง เฮาจะต้องพยายามอยู่กับตั๋วเฮา พัฒนาตั๋วเฮาของเฮา ตั๋วเฮาเองนะ บ่ใจ้มีคนอื่นนั้นอาจจะทำหื้อเฮาได้นะญาติโยม เพราะฉะนั้นจึงขอฝากกับบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังตี้ก่ำลังฮับฟังรายก๋านธรรมะยามบ่ายในต๋อนนี้ ตี้บรรดาญาติโยมได้ฟังในคลื่นวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อยู่ในขณะนี้ก็ขออนุโมทนาขอบคุณตี้บรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังตี้ก่ำลังฮับฟังอยู่ในขณะนี้นั้น ญาติโยม ต้านสาธุชนตังหลาย ในห้วงสุดท้ายของรายก๋าน ประมาณ 15 นาทีนี้ อาตมาภาพก็จะได้ขอหยิบยกเอาคุณงามความดี ตี้ภูมิปัญญาล้านนานำมาอู้จ๋ากับบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟังต้านตังหลาย ตี้ได้กึ๊ดได้ทำ นำมาอู้มาจ๋าสารธรรม หื้อกับบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เฮาต้านตังหลาย ได้เป๋นข้อกึ๊ดคติเตือนใจ๋ ม่วนงันสันเล้า ล้านภูมิปัญญาล้านนา อู้จ๋ากั๋นได้ อู้จ๋ากั๋นไป ล้านนาไทยเฮามีความเจริญ เพื่อเป๋นบุญ เป๋นกุศล ในห้วงเทศกาลปี๋ใหม่ในวันนี้นะ สิ่งใดตี้บรรดาญาติโยมได้ฮับฟังไปแล้วก็จะเป๋นบุญ เป๋นกุศลนะ เทิดทูนสิ่งดีๆ ตี้เกิดขึ้นนะ ญาติโยมต้านตังหลาย ซึ่งก็เป๋นสิ่งตี้เฮาต้านตังหลายได้ฮับฟังไปแล้ว ก็จะเป๋นประโยชน์กับต๋นตั๋วของบรรดาญาติโยม สาธุชนต้านตังหลาย วันนี้เฮาอู้จ๋าเรื่องอำนาจของความรักก็ดี อำนาจของกิเลสตัณหาก็ดี ลูกเต้าเหล่าหลานก็ดี อาตมาภาพก็จะหยิบยกอำนาจแห่งความฮักหื้อบรรดาญาติโยมได้ฮับฟัง ซึ่งต๋อนนี้ในรายก๋านในเฟซบุ๊ก กิตติพงษ์ กิตติโสภโณ ก็มีท่านอาจารย์คันชิต คนธรรมดา ได้เข้ามาฮับชม อัตตทันโตภิกขุ ได้มาฮับชมในรายก๋านในขณะนี้ก็ขอนมัสการอัตตทันโตภิกขุ และก็เจริญพร อาจารย์คันชิต อาจารย์โรงเรียนเมธีวุฒิกร ได้ทักเข้ามาได้ ขอเจริญพรเน่อ เปิ้นบอกว่าอำนาจแห่งความฮัก ความฮักทำหื้อเฮามีพลัง ความฮักทำหื้อเกิดความสร้างสรรค์ ความฮักทำหื้อคนสองคนเข้าใจ๋กั๋น ความฮักทำหื้อเธอและฉันมั่นคงตลอดไป ความฮักทำหื้อเฮามีพลังความคิด ความฮักทำหื้อเฮาใก้ชิดกั๋น ความฮักทำหื้อคนสองคนเกิดความผูกพัน ความฮักทำหื้อเธอและฉันยึดมั่นในฮักจริง ความฮักทำหื้อเฮากลับตรงเวลา ความฮักทำหื้อเฮาบ่ล่าช้าอ้อยอิ่งเหลวไหล ความฮักทำหื้อเฮารีบฮับโทรศัพท์โดยไว ความฮักทำหื้อเฮาวุ่นวาย เมื่อสับรางบ่ตัน ความฮักทำหื้อเฮามีฮักเดียว ความฮักทำหื้อเฮาบ่สามารถเหลียวผ่อใผ ความฮักทำหื้อเฮาบ่อาจมีกิ๊กเพราะอันตราย ความฮักทำหื้อเฮาต๋ายเพราะนอกใจ๋กั๋น ความฮักทำหื้อเฮามีก๋ำลังใจ๋ในก๋านทำงาน ความฮักทำหื้อเฮาฮักมั่นบ่พลั้งเผลอ ความฮักทำหื้อมีแค่ฉันกับเธอ ความฮักหื้อสองเฮาฮักเสมอนิรันดร์ อันนี้ก็ขอฝากเน่อ อำนาจแห่งความฮักนะญาติโยมต้านตังหลาย มีหลายแง่หลายมุมหลายมองเน่อ ก็พยายามฟังไปแล้วก็หมั่นพิจารณาเอาไปตวยนะญาติโยมต้านสาธุชนตังหลาย ต๋อนนี้ก็มีคุณโยมสุนี กองบุญ จากบ้านหลักปัน อำเภอสันทราย ได้ก๋ำลังเข้ามาฮับชมอยู่ในขณะนี้ ก็เจริญพรแม่สุนี กองบุญเน่อ ตี้ก๋ำลัง เข้ามาฮับชมอยู่ในขณะนี้นะ แม่เกยโทรศัพท์เข้ามา แล้วก็ขอตั๊กเปื้อนเข้ามาเป๋นเฟซนะ เป๋นเปื้อนเฟซกั๋น ก็อนุโมทนา บอกว่ากราบสาธุเจ้า ฟังอยู่เจ้า ได้สาระความฮู้ดีเจ้า สาธุ อนุโมทนากับแม่เน่อ แม่สุนีนะ ถ้าจะได้ก็ตั๊กเข้ามาได้เน่อแม่เน่อ ต๋อนนี้ก็คงจะเป๋นห้วงสุดท้ายแหมนิดนึ่ง ญาติโยมตังหลาย อาตมาภาพก็คงจะได้เปิดโอกาสหื้อบรรดาญาติโยมได้โทรศัพท์เข้ามาในรายก๋านธรรมะยามบ่ายในเวลานี้ ตี้เบอร์โทรศัพท์ 096-262-9694 096-262-9694 ได้โทรศัพท์เข้ามาอู้จ๋าธรรมะยาม ธรรมะสู่ใจ๋ยามบ่าย กับคลื่นวิทยุ FM 104.50 เมกะเฮิรตซ์เน่อ ก็เข้ามาฮับอู้จ๋ากั๋นได้ หื้อขวัญก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ ต๋อนนี้ก็มีอาจ๋ารย์ประสิทธิ์ เก่งกาด จากบ้านสันป่าสัก เป๋นป้ออาจ๋ารย์เน่อ จากบ้านสันป่าสัก ได้ฮับชมอยู่ในขณะนี้ ก็เจริญพรอาจ๋ารย์ประสิทธิ์ เก่งกาดเน่อ ก๋ำลังจัดรายก๋านเน่อ ธรรมะสู่ใจ๋ยามบ่าย กับอาตมาภาพพระครูปลัดกิตติพงศ์ กิตติโสภโณ หรือพระอาจ๋ารย์แก่น เบอร์โทรศัพท์ 096-262-9694 เน่อ ก็เจริญพร ต๋อนนี้จะมอบภูมิปัญญาล้านนา ม่วนงันสันเล้า อู้จ๋ากั๋นได้ อู้จ๋ากั๋นไป เป๋นช่วงสุดท้ายเน่อ ญาติโยมตังหลาย เกี่ยวกับลูกกับเต้าเน่อ เปิ้นบอกว่า ลูกตั๋วใหญ่ๆ ลูกแรปเฟิล ลูกจ๊าง ลูกเดียวเงี่ยง ลั่งงั่ง ลูกสะเคิว ลูกปู ลูกตี้ล่นเข้าฮู ลูกจิกกุ่ง ลูกตี้ล่นฝุ่นมุ้ง ก็ลูกกระป๋อม ลูกจะกา ลูกตี้ซ่า ลูกควายน้อย ลูกตี้หัวห้อย ลูกเป็ดก้างคาว ลูกตั๋วยาวๆ ลูกงู ลูกน่าเอ็นดู ลูกกระต่าย ลูกตี้โดดไก๋ ลูกจิงโจ้ ลูกตี้ก๋ำจ้ง ลูกเชอรี่ ลูกตี้กิ๋นดี ลูกหมู ลูกตี้หัดอู้ ลูกคน ลูกมนๆ ลูกสนุก ลูกฮ้องกุ๊กกุ๊ก ลูกไก่ ลูกตี้ล่นเวยๆ วิ่งไวๆ ลูกม้า ลูกโดดอยู่คันนา ลูกเขียด ลูกทำหน้าเครียด ลูกฮิปโป ลูกบ่โมโหได้ ลูกบ่ได้โม้ ลูกสมรัก ลูกน่าฮัก ลูกหมีแพนด้า ลูกเป๋นดีใค่ข้า ลูกเตวดา ลูกฮาปันต๋าย อันนี้ก็บรรดาศรัทธาญาติโยมตังหลาย ไล่เรื่องลูกนะ หื้อกับบรรดาญาติโยมต้านสาธุชนฮับฟังอยู่ในขณะนี้นะญาติโยม ต๋อนนี้อาจ๋ารย์ประสิทธิ์ เก่งกาด ได้เข้ามาว่า สาธุ สาธุ ฟังอยู่ครับ ก็มีทางท่านพระคุณเจ้าวัดหัวฝาย ตำบลเมืองเลน อำเภอสันทราย จังหวัดเจียงใหม่ พระอาจ๋ารย์เอกประพจน์นะ ท่านรักษาการเจ้าอาวาสวัดหัวฝายได้เข้ามาฮับชมอยู่ในขณะนี้ ก็มีเฟซบุ๊กของคุณโยมสวนมะลิ ทวีทรัพย์ บ้านโป่ง ไหว้สาท่านพระครู ก่ำลังฮับฟัง อนุโมทนาเน่อกำโยมเน่อ ตี้ทักเข้ามาอยู่ในขณะนี้ ฮับฟังอยู่เนาะ ก็เจริญพรเน่อ อนุโมทนาขอบคุณนะครับ ก็คงจะเป๋นห้วงสุดท้ายของรายก๋าน สุดท้ายแต๊ๆ ซ้ายสุดละญาติโยมต้านตังหลาย ก็คงจะได้หื้อขวัญก๋ำลังใจ๋ของบรรดาญาติโยมในห้วงช่วงเทศกาลส่งท้ายปี๋เก่า พรุ่งนี้ต้อนฮับปี๋ใหม่ บรรดาญาติโยมต้านสาธุชนตังหลายก็นำเอาสาระธรรมตี้อาตมาภาพได้อู้ได้จ๋ากับบรรดาญาติโยมสาธุชนต้านผู้ฟังตังหลาย ตี้ก่ำลังฮับฟังคลื่นสถานีวิทยุ FM 104.50 วัดฝายหิน ซึ่งเป๋นคลื่นพระพุทธศาสนาและวัฒนธรรม ได้นำมาอู้จ๋ากับบรรดาศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย สิ่งใดตี้เฮาผิดพลาด ในช่วงของปี๋เก่า ก็พยายามกึ๊ดพิจารณา สิ่งไหนตี้บ่ดีก็เอาทิ้งไป สิ่งไหนตี้เฮาได้เก็บเกี่ยวทำความดี ก็พยายามนำเอาไปใจ๊พิจารณาอยู่ตี้ตั๋วเฮาในปี๋หน้า หื้อญาติโยมได้มีความสุขก๋าย มีความสบายใจ๋ คุณโยมสวนมะลิ ทวีโชค ทวีทรัพย์ บ้านโป่ง บอกว่าอยู่ต้าวังต๋าน สารภีเจ้า ก็เจริญพรเน่อ ก็เจริญพรกับคุณโยมตวย ตี้ฮับชมฮับฟังอยู่ในขณะนี้กับรายก๋านธรรมะสู่ใจ๋ ธรรมะยามบ่ายกับอาตมาภาพพระครูปลัดกิติพงศ์ กิติโสภโณ หรือพระอาจารย์แก่น วัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ นะ ต๋อนนี้ตี้ก่ำลังฮับฟังฮับชมอยู่ในขณะนี้นะ ญาติโยมต้านสาธุชนตังหลาย ญาติโยมสาธุชนตังหลาย สิ่งไหนตี้จะเป๋นคุณงามความดีในส่วนของอนาคตปี๋ 64 ก็ขอหื้อศรัทธาญาติโยมได้นำไปใจ๊ในชีวิตประจ๋ำวัน อย่าห่างเหินเรื่องศีลธรรมนะ ธรรมะขององค์พระสัมมาสัมพุทธเจ้า เรื่องศีลเป๋นเรื่องข้อวัตรปฏิบัติ เรื่องสมาธิเป๋นก๋านตั้งมั่น เรื่องของปัญญาก็ขอหื้อใจ๊ทบทวนหื้อดีหื้อมาก น้ำมันไหว้พระสวดมนต์นะ ก็จะเป๋นสิ่งตี้เกิดขึ้นกับต๋นตั๋วของหมู่เหล่าศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลายเน่อ ญาติโยมตังหลาย ในห้วงสุดท้ายนี้ ก็ขออำนาจแห่งคุณพระศรีรัตนตรัย อันมีคุณพระพุทธ อันมีคุณพระธรรม อันมีคุณพระสงฆ์ จงจ้วยปกปักคุ้มครองรักษาบรรดาศรัทธาญาติโยมสาธุชน ต้านผู้ฟังต้านตังหลาย แม้นว่าบุญกุศลตี้บรรดาศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋ทำอะหยังก็ดี ก็ขอหื้อสำเร็จ สำเร็จจงทุกประก๋าน ขออำนาจแห่งคุณของพระบรมธาตุเจ้าดอยสุเทพ คุณบารมีของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย คุณบารมีสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลก จงมารวมเป๋นตบะเตชะ เป๋นพละอานิสงส์ หื้อต้านตังหลายได้มีความสุขก๋าย มีความสบายใจ๋ ปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมั่นปรารถนา หื้อป๊นจากตุ๊กข์ หื้อป๊นจากโศก หื้อป๊นจากโรคจากภัย สรรพเคราะห์อันตรายต่างๆ หื้อหายไป เหมือนดั่งกำปอนตี้บอกว่า ให้สุขทุกปี๋ ให้ดีทุกครา ให้สุขอุรา ให้มีลาภาโจคใหญ่ หื้อสุขก๋ายสุขใจ๋ กึ๊ดสิ่งใดสมปอง อย่าเจ็บอย่าจ๋น อย่าหม่นอย่าหมอง หื้อร่ำหื้อรวย ได้ฮับเงินทอง ได้เข้าได้ของ ถูกหวยรวยแชร์ ขออัญเจิญเทพเจ้าเจดีย์ สิหิงทองทิพย์มีเดชกล้า เสตังคมณีเรืองรุ่งเลิศแอ จงจ้วยผู้ข้ากล่าวถ้อยอวยชัย อายุยืนยิ่งร้อยพรรษา วรรณะผ่องโสภาเปรียบฝ้าย สุขะจุงสุขาสุขยิ่งมีเฮย พละป๊นสิ่งฮ้ายตราบเสี้ยงจีวัง ขอหมู่เหล่าศรัทธาญาติโยมอุบาสกอุบาสิกา ผู้ตี้ได้ฮับฟังรายก๋านธรรมะยามบ่าย ธรรมะสู่ใจ๋ กับอาตมาภาพพระอาจารย์แก่นขณะนี้ จงมีความสุขใจ๋ ปรารถนาสิ่งใด อย่าได้ขัดข้อง วอนสิ่งศักดิ์สิทธิ์สถิตทั่วห้องได้มาคุ้มครองแวดไว้ หื้อมีเข้าของเงินทองเครื่องใจ๊ อย่าตุ๊กข์โศกไหม้เคียงก๋า อายุวรรณะคุณพระฮักษา พยาธิโรคาบ่มาใก้ๆ แม่นกึ๊ดสิ่งสังก็หื้อพลันได้ สัพพะโพยภัยสิ่งฮ้าย จงสุขสำราญจื้นบานเย็นไว้ อย่าตุ๊กข์โศกเศร้าทารุณ หื้อเป๋นตี้ฮักคนทั่วสากล จุผู้คนคน เหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า ประสิทธิ์พร สวัสดี เจริญศรี เจริญชน เจริญสุข เจริญผล เจริญพันธุ์เสมอสมัย นิราศทุกข์ นิราศโศก นิราศโรค นิราศภัย ประสงค์ทรัพย์กุศลใด ขอให้สงประ ญปอนพลัน ต่างอภิวันแล้วอภินันท์